입니다. 디젤은 PTC 히터 상단의 코어, 나머지는 PTC 전력 히터 차단이 코어 아닌 상단에 히터 케이스 교환해야 부분 합니다. 수리하신 차량으로 차량으로 계속 역시나 떨어진다. 다리 2개 중 하나는 요로콤 없고 철사로 하나는 위치가 위치가 이상하죠? 쓰다 보면 슬슬 옆으로 이동합니다. 기능적 외에도 플라스틱 고무 수명으로 인해 녹으며 유독가스가 발생하기에 교환을 추천드리는 것입니다. 약품은 약한 것을 사용하는데 세정력보다는 거품을 통한 먼지를 풀리는 용도입니다. 거품을 통해 불려진 약품은 스팀 세척을 통해